ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបដិងសូមអរគុណដីលោកនេះមានស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបានសូមជូនកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរពិភពលោកសម្រាប់ថ្ងៃពុធ15កើតខែមីនាឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី31ខែមករាគ្រិស្តសករាជ2018លោកនេះស្ដាប់ជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនេះនឹងបានស្ដាប់នេតិសិភើខ្មែរលោកណាជាគិតកោនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីឋានអានជូនស្ដាប់ដោយលោកសានសវិតតាមដោយនេតិចំណេះដឹងទូទៅរៀបរៀងដោយអ្នកស្រីសៀនកិត្តិយាដែលអ្នកស្រីនឹងបន្តអានថាបទជីវប្រវត្តិរបស់លោកស៊ីនស៊ីសមុទ្រអធិរាជសម្លេងមាសតោះមកមាននេតិតន្ត្រីប្រចាំថ្ងៃបន្តមកមាននេតិសិភើរឿងសារាមនីអាកំបាំងក្នុងវាំងស្ដេចខ្មែរនិពន្ធដោយលោករលងមេយ៉ារៀបរៀងជាអត្ថបទសម្លេងដោយលោកនួនសកវាងពីសហរដ្ឋអាមេរិកតោះមកទៀតមាននេតិវប្បធម៌ខ្មែររៀបរៀងដោយលោកមេសុភីពីប្រទេសបារាំងរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនេតិពីពីនោះរៀបរៀងដោយលោកសានសវិតបាទហើយជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់នេតិសិភើខ្មែរលោកណាជាគិតកោនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីឋានរៀបរៀងជាអត្ថបទសម្លេងដោយលោកសានសវិតបាទសូមអញ្ជើញស្ដាប់ដូចតទៅបាទកាលពីម្សិលមិញខ្ញុំផ្អាកអំណានសិភើរឿងលោកណាជាគិតកោរបស់លោកហ៊ុនស៊ីឋានត្រង់វគ្គនេះបាទពួកមេដឹកនាំសូវៀតបានខិតសៀនុឲ្យនៅក្រុងមូស្គូកុំយាងទៅពេកាំងធ្វើអ្វីតែសៀនុមិនព្រមព្រោះមេដឹកនាំសូវៀតគ្មានបានសន្យាថានឹងយកអំណាចមកឲ្យត្រង់វិញសោះសៀនុក៏សម្រេចចិត្តបន្តដំណើរឆ្ពោះទៅក្រុងពេកាំងតែម្ដងកាលនោះមេដឹកនាំក្រុងពេកាំងនៅត្រឹងមួយសន្ទុះដែរដោយគេបានឲ្យពួកទូតចិននៅភ្នំពេញធ្វើការតថ្លៃគ្នាជាមួយលោកលន់ណុលបន្តិចទៀតសិនក្រែងបានផលហើយខាងក្រោមនេះគឺជាវគ្គបន្តក្រោយថ្ងៃទី18មីនា1970ចិនពេកាំងនៅមិនទាន់ផ្ដាច់ចំណងទូតជាមួយប្រទេសខ្មែរនៅឡើយទេអ្នកតំណាងការទូតចិនពេកាំងបានធ្វើការតាក់ទងជួបតថ្លៃជាមួយលោកលន់ណុលជាច្រើនដងស្នើសុំឲ្យរដ្ឋាភិបាលខ្មែរនៅបន្តជួយកងទ័ពវៀតណាមខាងជើងវៀតកុងតទៅទៀតដោយដារីរដ្ឋាភិបាលខ្មែរសម័យសម្ដេចសៀនុបានធ្លាប់ធ្វើកាលពីមុននោះតំណាងទូតចិនបាននិយាយថាការទម្លាក់សម្ដេចសៀនុជារឿងផ្ទៃក្នុងរបស់ខ្មែរទេក្រុងពេកាំងមានរវីរវល់ជាមួយសៀនុទេហើយចិននឹងនៅតែបន្តការគោរពរដ្ឋអំណាចខ្មែរតទៅទៀតបើ1ខ្មែរព្រមអនុញ្ញាតបន្តផ្ដល់សម្ភារៈសឹកសត្រាវុធឆ្នាំពេទ្យពីស្រុកចិនទៅឲ្យកងទ័ពវៀតណាមខាងជើងនិងវៀតកុងដោយដែលប្រទេសខ្មែរធ្លាប់បានធ្វើពីមុនមកដើម្បីឲ្យវៀតណាមអាចបន្តធ្វើសង្គ្រាមជាមួយអាមេរិកាំងវាយរំដោះយកវៀតណាមខាងត្បូងឲ្យបាន2ខ្មែរនៅតែអនុញ្ញាតឲ្យកងទ័ពវៀតណាមខាងជើងនិងវៀតកុងតាំងនៅលើដែនដីខ្មែរតទៅទៀត3ខ្មែរនៅតែបន្តការឃោសនាគ្រប់គ្រងមិត្តយួនខាងជើងនិងវៀតកុងដូចមុនទៀតក្រោយពីជួបចរចាជាមួយលោកលន់ណុលជាច្រើនដងរហូតមកដល់ថ្ងៃ5អូសភា1970គឺមួយខែ20ថ្ងៃក្រោយទម្លាក់សៀនុរួចតំណាងទូតចិនយល់ឃើញថាគ្មានការរីចម្រើនគួរជាទីពេញចិត្តសោះនោះគេក៏ឲ្យដំណឹងទៅពេកាំងពេកាំងក៏សម្រេចប្រកាសផ្ដាច់ចំណងទូតជាមួយប្រទេសខ្មែររីហើយចិនក៏ងាកមកគ្រប់គ្រងទទួលស្គាល់នឹងសន្យាថានឹងយកអំណាចមកថ្វាយទ្រង់វិញតែសម្ដេចសៀនុត្រូវគោរពលក្ខខណ្ឌមួយគឺត្រូវចូលរួមរួមដៃគ្នាជាមួយពួកយួនហាណូយនិងជាមួយបនខ្មែរក្រហមចិនចង់ឲ្យខ្មែរជួយយួនកុម្មុយនីសទៅគេនិយាយថាគេមិនខ្វល់ជាមួយសៀនុទេគឺចិនយកសៀនុមកធ្វើជាឧបករណ៍ជួយយួនវៀតកុងវៀតណាមខាងជើងតបយួនវៀតកុងវៀតណាមខាងជើងចាប់ផ្ដើមវាយប្រទេសខ្មែរជាដំបូងក្នុងថ្ងៃទី2មេសា1970ក្នុងស្ថានភាពដ៏បន្ទាន់ដុនដាបនេះលោកលន់ណុលក៏សុំជំនួយទ័ព My Four របស់លោកសឺងុកថាញ់ពីវៀតណាមខាងត្បូងមកជួយជាបន្ទាន់ដែរកាលនោះលោកឧត្តមសេនីយ៍អាមេរិកាំងហេកបានប្រមានលោកថាញ់ថាកុំឲ្យលោកនាំទ័ពទៅជួយស្រុកខ្មែរជាបន្ទាន់ពេកឲ្យនៅរង់ចាំចូលទៅជួយពីខាងក្រៅទៅវិញទើបមានប្រសិទ្ធភាព
นี่ก็เชื่อกับหอหลกทางได้ดังนั้นตะโยลถาขมายตั้งอ้อนอตายสระลายรูปโลกโดยการสมัยชนะมาปันผมบุญร้อยห้าสปีดัดได้โลกก็เหาะโจลตะคุณองอันเตะปู่สระวังอำนาจหล่นนนหนึ่งหล่นนลดับบานเรียบจำกำติดกรมโลกหนึ่งผมพลานโครงกาดังอ้อและโลกทั้งตะโจลมากาปีประเทศขมายอรุณพัดปีแผ่นกาสหพิบอินดูเจนระบโฮจิมิงบางวงกระจอตามสิกไดอายการบอโลกเซินเลรัฐวอชิงตันอดิตติเฮียนไมฟอโลกทั้งบันสมโยกองตับขมายกราวบอโลกตัวดักกาปีเพลวปู่ยุนขังเจิงเราตามคายไปขังการสกขมายนึ่งเราคายสิมรีบกุมปงทมวิสเตะเพลวตับยุนขังเจิงกุมเอาจูลมาขนองประเทศขมายบ้านแต่โลกหล่นนอลหนึ่งหล่นนนมันยอลพร้อมตั้งแต่ซักตามแผนการอีกเบ็ดวงกระจอกกองทัพเสื่องอกถังบัดดักโจลมาสลบขมายแต่งไงแต่งยุบตามยนต์ห้อหนึ่งรถยนต์เมียนอาวุธกรุบใดไอกองทัพขมายวิ่งบานสัมเพียรสักกำเพลิงกราบข่าวอาวเหยื่อกงดาวกระดอหูมันดักโยกเอาทัพยุนขังเจิงนู้หมอกเฟือกาตุกตุลตีเฮียนมาเพย์บุญเมาบานเรือเจี๊ยบันโตบันโตเพลียมเพลียมสเซมันดาวตรังนี่สเมฆยมสมกรุบดาววิญญาณคันสักยมต่างหลายดาวิการนุครุนขยมบานจุมรุ่งอ้อยปวกเกจูลทวติเฮียนเจ้งตัววีไอปวกยุนเวียดกงเวียดนามขังเจิงรอโฮดบัดบองชีวิตอ้อชิจราขนองสงครีมแอดในรอบบอล้นนอลนุกองทัพเวียดกงเวียดนามขังเจิงบานเวียนลุกโยกบานคายรัตนากิรีซึ่งตรายมันดลกิรีกระเจ๊ดได้ปราวิธีกะสายอัดสโนกำเพลิงทวอ้อยติเฮียนขมาล้นนอลนึงจะวายคายพ่สมานแต่เวียดกองจราอ้นก็รถโยกรุ่ยคลุ่นเมียนต้มสารวันเราตัวตัวโตประหาชีวิตหนึ่งเจงสยมบอนมุ่ยค่ายกลายมาออกเติบสารัฐอเมริกโปรมดอลจุมนุยกองตัวดอลประเทศขมายจับปีค่ายเมซ่ามาเป็นประมุนโรยจัดสับหมอกตัวหนึ่งค่ายมีนามาเป็นประมุนโรยจัดสับใบคือกองตัวเวียดกองเวียดนามขางเจิงสดสัดดอลเวียลุกประเทศขมายมันเติมเมียนตับขมายกระหอมสลายยุนก็ไม่นิบานรุมดอกกันกับแดนใดขมายมวยพนายอย่างท่อมหายเกตุตราดำบันรุมดอกต่างนุกโดเจียแดนใดระบอยยุนจังดาวิบานชัดใจแต่งตังพนายรัฐบาลขายสกคุ้มเจียยุนต่างอ่ะสไลปีจำลวกระเวียงขมายกระห้องหนึ่งยุนก็ไม่นิแนวดำชนามาปันประบุนโดยจัดสับยุนฮานอยบานโยกขมายเวียดมิงจำนวนปีปันใบรอยเนี่ยหนึ่งเซิงงกมิงอาจารย์เมียนดับบานเพียคลุ้นเตาสมงำเนาฮานอยกราวิสันเดสเซตเจนายคายกากระดามาปันประบุนรอยหาสบุญมักอ้ายดักน้ำจรณาขมายก็มีนี่สมบัติวงกระจอกพวกขมายเวียดมิงบานบังการคณะปะนโยบายชั่วคณะปะประจีจวนเมียนรูปนางกวลเจียสัญญาสมกวลหนึ่งดักนำดาวนบโบผ่านกรอยนบโบผ่านเต่ากิ้งเสียนุสำหรับเจ้าเต๋อโนงซุนกำนัดเนากิริวังคายตะแก้วกบานล้างเมาจุ่มนัวรวยโจลปรีรวมได้จมูกไม่กรอมจำนายแอเสื้องกมิ่งมันเม้นเจ็บโอนโลกเสื้องกทันเติร์แต่ซ้อเนี่ยคละเนาแต่ยุ่งจะร้อมเรื่องนี้ตามกาโคสนาหรือบอยยุนฮานอยได้เวียบันปราจิมัตชูบายสำหรับเตะเตียงโยกปู่ขมายกันดาลขมายกราวมาโจร่วมบำร้ายจลนายุนเวียดมิงคือโยกประเทศขมายรวมจุมวยลาวเวียดนามถวยเชียสหพิบเอ็นดูเจนดับใบดังคุณอาจารย์เมียนหรือเซิงกมิงดับบ้านบำร้ายพอลประยาวยุนยุนบันบ่รูปทอดอาจารย์เมียนเลอตามสมบทดำไลมวยเรียลหนึ่งหรือพระมวยร้อยเรียลระบอบเฮงสำเร็จซับไงนี่บัดวงกระจอการดักกองตบยุนเวียดกองเวียดนามขังเจิงวีลุกขมายสาธิรณรัตนุคือยุนตุกโอกาสไอ้พวกขมายเวียดมิงหนึ่งขมายกระห้องเมียนเปิลเรียบจำจัลนาหนึ่งกองกำลังระบอบกีบรรดาบรรดาน้องกาจเรือเปิงเรื่องสถานะเพียรระบอบกีนุปุ่นนี่บานยกตุนประเชียไพรบอเซียนุมาปราถังอ้อแตงยวนก็ไม่นี่ก็บานยกตุนประเชียไพรนี่มาโฆษณาบอกปราเรียกมาได้โดยจะยกรูปทอดสำได้เซียนุมาปรา
สักไงนี่ที่จะหายกระดอยคือในชนามาปันประมูลร้อยแปดสับประปีจะหายน้องตั้งไปจำเหี้ยวครั้งสำได้เสียนุจีพอลประยาวยวนหนึ่งพอลประยาวโกนจึงคล้วนคือปวกขมายกระห้องเจนเปกังบานบ่อปุ่มรูปสำได้เสียนุรับแซนสันลักใจอ่อยปวกอยู่ที่ขมายกระห้องกันโจลตะศกขมายใจใจดาวประจีเรียกขมายอ่อยยลจระล่อมมาลองเตี้ยท่าปวกขมายกระห้องชื่อกองทัพรบสำได้เอ้อมอกชบังโยกอมนัยเอาสำได้เอาเตี้ยนี่ฮะเอลัตพอลในนโยบายประชีพิทศรบสมได้เสียนุได้เจ็บบัพปะหัยสารวันมวยได้เจ็บสวะขนมวินิสกรรมชีวิตในประชีเรียกมาใบเลียนเนี่ยในการรลีประเทศมาสับไงนี่เจ็ดโนนึงองก่อยุนก็มันนี่บันพดลเครื่องสตราวุธเอาปุ่มไม้กระห้องคละแต่เป็นบานครุกรันตามการตรวจการบอบอนไม้กระห้องนุลาอีเราเปิดปูขมายกระห้องบานตะตัวจำนวนพิจันเปกังละมอมกรุบกำลังเกะตามกาช่วยโจมเทรนรบสมได้เสียนุเราเปกังนุปูขมายช่วยดักขาดในยุมหลักที่เมาก็จับประเละปูขมายเวียดมิงบรรดาบรรดาดาลปูเกเจ้าท้าเจี๊ยปูขบาลยวนคลุนขมายได้คลายยวนเสืองกมิงคลายเจี๊ยเมดักนอมเตอไงมกนุปอลโปดก็เรียบจำกุมโรงกากับสำลับอาจารย์เมียนเจ้าปอลโปดหรือสลดสอบันเอาเนี่ยจุมนิดเจียขมายเลอชมัวอาปองโลบยกนำบำปุลขมายเลอด่าขนงอาหาสำลับเสื่องอกมิงขนงชนำมาปันประมวลร้อยเจ็ดสปีเรียหายปอลโปดคุณไอ้ก็ล้างเจียประเทียนในคาธิกาปะกุมนิขมายดาลกาโนเก็บบัดบังโดยด่าชมัวทาระนาเซรวบรวมชีตกัมพูชีพร้อมเมียนกรมเซียนุโจรวมชิมวยพองสำนักเซียนุกาโนทวีเจียประเทศเรียรธาบิบาลรวบรวมชีตกัมพูชีตั้งแนวกราวสกมาคือแนวกรงเปกังตามกาเปเตอร์สำนักเซียนุเมียนเอติโปลาไว้บันเต็กต่อเลยจารณาระนาเซรวบรวมชีตกัมพูชีซะหายเมียนอาจหมอกจันได้สกมาได้เมียนกาอนุญาตปีปอลปอดหนึ่งบอลควายกระหอมเลยเพราะถ้าองค์กาเป็นอาเซียนุมาสระขมายเพราะบ่าอาเซียนุมาชวาเจียประเจียจวนรถตโรคเซียนุไฮจำในยืงวิ่งยืงมุกเจียบอกูตตเตดิฉันไงควายกระหอมกรันตะโยกเซียนุมาเถอะตรำตะเจียฉันโฆษณาเกียงโกประมูลกำลังกำโตรบอลเกปีดมบงตีปนอเพราะการโนตุนประจีประยาเพียบระบสมได้เอาเนื้อเมียนเอติปอลคลังคลาหน้าขนมจำนาวประจีเรียกหมายสกสายจำกาทวีบาจีระบบประดิกาโดยขณีระบบประจีนิยมหนึ่งระบบคอมมิวนิสต์จีสเตรสลับรัวพวกขมายกระหอมมันอาจโยกสมได้เสียนุอ้อยหมอกทรูดกบาลพวกเกนูไลระนาเซหนึ่งเรียรัฐาภิบาลรวบรวมเจียดกัมพูชีเมียนแต่ชั่วปนอตามปิดไตขนงคณะกรรมการสโนดักน้อมสดตะเจียกรมขมายกระห้องขมายเวียดมิ่งต่างออพวกขมายกระห้องกร้อยบิบาลจุมรู้พวกขมายเวียดมิ่งบรรดาบรรดาเมาส์เกก็จับด้ามประชังใจมุกจมวยหนึ่งปู่ยุนเวียดกองเวียดนามขังเจิงระโหดดอนเมียนกาปะตรงกิจประยศสีสักหดเชียมเขี้ยยางถนนถูกตาบรรดาเมาส์ปีหายเอาไว้โดยตะการสมัยอิสระไดโนปุยวนตุกปุกขมายกระห้องเจียกันเจียเจียกย่อมสำหรับบ่มราพอประยาวเวียดนามหมวยมกปนอได้เชียร์เชียร์กรุ๊ปกิจการไต้ขนงระบบปุกขมายกระห้องทั่วโดยเจียวนเจียมจ่าเจียจะไหวหรือกบาลปุกขมายกระห้องอีจังการนี้คือยวนจอมบังหันถ่ายวนเมียนบ่มน้องโยกสระขมายต่างมูลเจียปิดประกาศโดยตะการสมัยอิสระได้การนู้ปุกขมายอิสระเมียนทเวกากับสำหรับยุนอจิจราก็มักดอสมัยบอนขมายกระห้องก็ยุนนัดเทวระเบียบแต่มุ่ยได้เมดังนำยุนขมียนกาสมอตรังตรงนี้ให้ได้เสียสมเอียดชื่อตามสมได้ระบาดเซียนุหายคำบรรจุนกำเพลิงหนึ่งกรับตั้งล้านตั้งล้านตบดอลเอากองตัวสายเอวระระไข่เหม็นดาคานดำใบบานบนสะขบทิศกาลนาบาสไดเอววิลมกันอำนาจหลิงโน
นจงชนะมาปันประมูลโดยจัดสบายดาวิเต้าเวลุกเวียดนามขางทบูงออยคลั่งคลาขนงระดับดาวชนะมาปันประมูลโดยจัดสบีผ่องนุกองทัพยุนก็ไม่นี่ได้เมียนจุ่มลวกจมูกปลวกขมายกระหอมสับผ่องก็ดอกองทัพชกเวียซาธีรณารัฐขมายโดยจีดานขมายยุนเพียงขังก้าตุกเพียะเอารณะเซรูรวมจีดกัมพูชีมาดองวิ้งแต่ยุนก็ไม่นี่เราแต่กันกับมูลฐานสักคลาคลานกน้องแดนใดขมายนอลายแผ่นกาจุมรูปวกขมายเวียดมิงหนึ่งปวกเสียนุนิยมกับบ้านจับเธอเจียบันต้อสงัดสงัดระหนมาดอลเปียกันดาชนะมาเป็นประมูลร้อยจัดสับประใบตีนโดยเจียกาจับมูลสมบัติหนึ่งปวกเปียหยับตื้อสำหรับเจ้าหนอไงที่ดับประใบมิถุนาชนะมาเป็นประมูลร้อยจัดสับประใบจะได้เอิ่มนาเปชเนระบอบสาธารณรัฐลนอลเพลียมปอลโปดก็กำติกกองตัวหนึ่งปวกเซียนุนอตมบันไข่กำโปดหนึ่งไข่เนียนเนียคลาตีดดานเป็นบานปรงครวนจะมุ่นติกซีอักเมียนสอลโดยเจียเจงสยุมโบนจะดามอรุณเนียงเมนสตาปิชุขมาปิภพโลกจะตีกรุระบาลยำสมสละอำนาจเรื่องมนาจิเกตกอระบาลโลกศาสตราจาเห็นสิทานตะเป็นสันบาจับไข่กร้าวยังน้องว่าบันต้อยังหนึ่งมากบันต้ออ่านชมพูตีประมุยลัตพอลในแผงกาโฮจิมินสำหรับไงนี้สมองคุณรุ่นเนียนในตามสนับหนึ่งจุดเรียบร้อยบ้างรุ่นเนียนกิติเมตรัยเข้มสมบัญเจมดองเตียธาบายเยิ้งเมียนพอตังอาไว้ชบานลาเต้สมกลมเฟยประหาขมายขเนียไอแต่บักขมายเจเนียนอยู่บ่ายเฮ้ยเจเนียนอยู่บ่ายมันล้อเบาปราบัดสันใดครูนไอประพฤติอำเภออนาจาเยื่อคลองฐานะเฉกมาเนี่ยเชียร์เราแต่ช่วยบ่ออากาศคือบาดมุกเพราะบาดปุ่นรู้เต้เนี่ยนโยบายเท่าเทียบรูปนุหนึ่งนำมาออกเนาได้วินิจดาวประเทศเชียร์เยื่อหนึ่งประเทศจนขมาหรือบ่อยื่อขมาเวตเนียคลังนาทหารบานสลองกัดกาดักน้ำระบาดเมดักน้ำอย่างไรอย่างไรมาออกนึงก็ชราเนี่ยคือตั้งแต่ปีรวยพอดปีนึ่มอนาณิกุมในยุมบรังเมาประชีชนขม่ายดอกกำซัดเมตตากัมพูชีดอกกูอ้อยอันเน็ตก็บานจูบแต่เมดักน้ำดัลโรคลอมันแดดปุ่มบานซะครองจนลาเปลหกสปรัมชนำปีไงบานไอเกเรียกปีบรังโรดมาดอสัตไงยังเมียนสไลเซียนุเสนาประมุกลนลปอลโปดนึ่งอาควางจะเมดักน้ำพยอมมันรับโลกจันซีหนึ่งขมาวโลกแปนสวรรค์ถ้าเจียมเมดังน้ำหนึ่งน้องระยะเปลนี่ผ่องเต๋อเพราะกาคุ้มครองเต๋อใครเหมือนเต๋อบาดยื่นเมียนเซียนุลนนอลฮอลโปดหนึ่งหุ่นสายจะเนี่ยกระดับเวสนาประเทศจีนมนุษย์บุญเนี่ยนี่ได้สลับต่อหายใบเนี่ยหนึ่งจิตสลับมันเนี่ยทีฉับฉับของมุกนี้แต่บานเทือเอาเมียดากัมพูชีชื่อจกจับโดยดำเนินเรียบรับขนมสุเผาเซมเซ่ในขยมบานบันเลิกโยกมาอานจูนลงในเนียงสนับหนึ่งโดยได้ลงในเนียงเพียจราบานสควอลบานดังบานพลอรสเจียดกาดักน้ำระบกเกฟตอลมาหาเนี่ยดัสระลังกรุบสไลเซียนุเนี่ยดัจิเนียสันดานหรือจะเนี่ยกัมโตรลงลอนนอลผู้ขมายกระห้อมดาลอูดอ่างถักลวนดังกาเป็ดหายกำโตรเคียตะกอปลโปดหนึ่งผู้ใจผู้สังเกตเชลิงเตี้ยดาลเมียนบานสกสำรานปลัวตายอาควานผู้เกจบาเชียมันปิงจัดแต่ขยมดิเยธามนุษย์ผ่อนเก๋มันละอ้อจังไรอปตรุปแต่เรื่องนี้เวียประกายมันบานเต้เพราะรัฐพอลในการกรุบกรองดักนำจีดระบาดแน่ถึงอนุยืงดังยืงสกอลถึงอคเนตหายบาลอ้อขมายยืงบาดเจียมเหม็นทะเลดนดาบโดยสับไงแต่ยวนเวเล็บประเทศเตอแต่พอดกันตุยแต่หายนู่บาดแกนี่ขยมเหม็นเมียนบ่มน้องเลิกโยกมนุษย์คือขมายใบกระบาลหนึ่งมนุษย์อย่างไรมันเนี่ยได้พบเวสนาบานบรรดาไอ้คลายตัวเจียมเม็ดดักนำกัมพูชีโยกมาบ่ออากาศหรือเอาไว้นู่นเด้อเพราะเรื่องนึงเวจีเรื่องมวยเซ่
แต่ชมจังเตือนจังโยกมาจุ่มเรียบก็คือบกกลไม่รูปแต่ขมายสายสับบุญเพียรอยบันบอชนาทเอาแต่หน้าปะแต่บกกลรูปนี้สลับเชียประทินคือโลกซ้ำรังสีบางยมคิดท่าจุ่มโฮรบางยมได้บานบันเจ้าท่าบางเหมือนเมียนพอตังเจ้าสดายรึงปังโดยสิมังโยกมาบันเจ้าเตโนสู้นาสิ่งสิ่งกรมตัวเจเป็นเจ้านำเอาแต่เนี่ยกรมโตรเกี่ยขังหายกี่เจล้อมออกวิ่งบางเข้มหนึ่งมันเจปฏิกิริย์ปัญญาเข้มหนึ่งยกสำเร็จเนี่ยดตัยดกิสเกลโลกสามราศีบ่ายกมาจับสายจุนสลับบ่าเมียนบกกลไม่รูปดัดสลับกรมโตรโลกประเทียนกรมสเกลโลกประเทียนใช่ปะไอ้เล่ากี่เล่งกำโตรอยู่ไอ้ไงนี้ย่อมบ้านจำลาเอ้ยปีบกโกรุนี่แต่ย่อมซ้อมเหมือนจุ่มเด็บชั่วมันปรับชั่วมันเหมือนเจงอตาสัญญาณประธาเราสรกบารังได้บอกประพบรอนาวนึงเมียนจาระเกกณะปะปเจียจวนหนึ่งเจียปีแซจาระเกยุนกันโตนึงจราหนักดำใบสวัสดิ์เพียบอรบประพบเข้มสมสรังโยกสมได้คละๆมาจุ่มเรียบประพบบานปรับท่าเคยสุภีพเรียบสายจังแต่เรื่องใส่เงี้ยสำรังสีคลังเจียงดอนหวนหรือกาซาโนวาตัวทิศคืออาจจะเลิศสำไรเต้าเคยอดกันตุ้ยสักอาวาแต่มาดองพี่ก็ยังดังตังผิดแต่ดามตีเมาตีมุ้ยบองเลยวิโยสไรในกรรมเกาะเดนะจราหน้าบองบุญเกบาบุญเกสมใบดาบบุญโยติกาชวนเวียนในปารีนึงมันซอเสบองกอดนะดันเตเข็นเย่แต่คำสักห้าบุญชวนมุ้ยปีเนาะตีมุ้ยเรื่องใส่วันนี้เย่แบบนึงเมียนโนนาเกตัวเชื่อท่าโลกประเทศหนึ่งจุดเจ็ดที่โมงโดยสายเสียนุโดนเนียงเตรียมหายท่าสายเสียนุเคลโคอย่างหน้าเรื่องใส่งีคนนี้อาจหนึ่งเหมือนเจี๊ยบแต่เนี่ยกิสเกลเซียนุตังปีเราเรียนอยู่ในนี้นั่นคือถ้าโคตรขลังหลังนะมาได้มีคนไหนโยหลังปีไปเนี่ยเนาะนะพระมาได้มีโยเธอปปวนได้เนี่ยตะเตยมันโยหรือไหมก็มันแต่ตั้งปีบานมีกิจรงใบศาสตร์หมกเฟอร์เจียเสียฮานุคลายตัวเจียคล้าอัดจังโกมหรือกระเปอร์อัดทมิงจะนายไอ้โลกประเทียนสำรังสีวิ่งโยงตามประพุบระบอกย้ำคือมันข้อปีกูสวามัยเพรียร์อดีตประเทียนในตะบดายสหรัฐอเมริกโลกบิลคลินตันลายดาลเนียงฮิลลารีดังชบาถาประดายชกุดสไรจะจัดอารมณ์โลบสไรแต่ลำใบอำนาจหรือลำใบสไรนั้นกิจยลพร้อมไอ้ประดายกิจเฟอร์เรื่องมันกับใบจับอารมณ์โลบเนรีจีเรื่อยมันตายไปนอกฮิลลารีไทม์แต่งสไดบันโตเจปันติกสตรีดารงกรัวต้องนุกเตียดพอให้ใส่นึงบิยอนึงอ่ะบิยอนึงคือทำแบบปนมีสัตว์ดังแบบปนมีจุยโจมใช้เก็บใส่ซ้อมมาหนึ่งบองปูมากกว่านึงแต่โลมแบบปนซ้อมหลังสีตาให้ลูกใส่ประเทียนให้เรื่องลูกซ้อมหลังสีเทือนึงอันนั้นอันนั้นแบบให้ชนะมดละพอตั้งเยอะๆกว่าท่าแม่ก็มอยลูกเทียนดำซ้อมหลังสีเทือนยังง่ายก็มอยจะบอกหนึ่งนึงติดตัวลูกซ้อมหลังสีแบบไม่ให้แน่กิจแย่มาจอลงประเทียนให้กับปวนกิธาบ้องมันไอ้ที่ดึงจังๆไปปวนย้ำดังคลีออกให้ใครใส่นุ่งกอดช่วยท้าวกอดมาเป็นกอดปรับซ้ำท้าวคีดังคลีออกให้นี่คือกิโรซีไปโรซีไปไปปวนโรซีไปปวนไปเจอขณะปะนุ่งแล้วไปนุ่งปวนนี่กอดได้ยังไงอ๋อนุ่งบานได้เองชายเองยังสบายในบานได้นะคลางคลางได้บ้านแต่ฉันน่ะให้ทุกคนอ่ะก็นั่งก็ซ้อมมันสิได้บ้านเลยอ่ะหน้าการมันก็ตรงจะนุ่งโจรประตูบารูซ้อมมันสินุ่งประตอกตัวที่คือปูมาคือมันเหมือนได้เห็นในใจตาเกตเต้ดังนั่นตีมวยอย่างไรอ่ะบัดประพบประบักยำก็บันบ่ออากราดกุนบัดมวยติดแต่สำคัญระบักโลกประเทียนพองได้อาทิตย์ปีหนึ่งเลยยายร้อยสะเดาเท้าวิ่งเนี่ยเสียกิจจะน่าจะปากสิจนที่ตกเจ็ดอ่อนหรือปนจีเนสิเข้าประตูกับมาอยู่เลยมาอ้อยบองกี่อ้อยกี่กอดกี่ทอดกี่อ้อยกี่กอดกี่ทอด
hay đòi dùng dùng tới bản đàn thả kì những kì thả bạc kì chuân sắp rong nâng kì ai chui kia chạy kia rồi xí chạy đi ngọt kia tê hay đòi dùng dồn về trọng dù đáy tới đó bỏng dù đáy tới xuống hay đi dồn lực kì mùi nâng chồng miên à rong bỏ đê ế xe bà răng bỏng gà rô sếp ca dân ăn bà răng chì khả mẹ chì cục xê bỏ kì nâng bỏng nâng ai chăm bì qua nâng bàn mà lo kẹt nông ai bạc xong rừng ca dù xì đê đó nâng nâng sọc xiên càng bà răng quán là Sivisakre Parang, hay Sivisakre Parang đang rương là bỏ Sivisakre American. Vì bố anh ta là anh rất, hay xong này đi rồi tới bàn cỏ tài tổng phở nâng, bộ Sivisakre từ tịch sâu vô bộ nâng. Vì bố thả bàn nó cả lõ làm bây cầm chắc hồn sáng, để thôi rồi bà hát rùm riêng là bỏ môi bỏ sao đói ổ lời nữa bỏng. Hay đó về chân tới, khi xong thầm ra thì xong ai ra người đang xong là xí rương nữa ổ xuyên. Nên không cho sẽ cho cha còn tờ ra lại mùi hôn sai nữa sao mong? Đó là sẽ vì sợ kê bà răng nguyên việc đăng lý phạm hôn sai nói chắc ca. Sẽ vì sợ kê hôn sai. Nên kì tới tinh nhân rất ban đo ban có lắm. Hai tam, nè dạ anh sai yên lắm. Dạ anh sai yên kê mô hình gì bị đường. Nè thà xong là xì tới chỗ lắm. Là xong thì mọi tốn có bà xe ở xong là xì tới. Cứ dôn giả rốn đăng chữ ba thà anh sai yên. Nè tờ tua xa. Bị phạm thì xuân đàn bấy. Hai xong là xì lắm. Thôi. Ta sẽ trôi cho phương bình, và hai dô lươi cứ bà màn liên bằng tề, tràn liên. À, nên chẳng vớ á, nên có bà trong đó kìa. Khi bà bà nâng hơi bò, ta dơ kìa trơ ở bê tông bà, nên dự áp bán. Thì phương lươi cái chân mọn thơ sao, ta sẽ ở dưới đó bóng. Ai có bà thang thiệt hạ, cổ bê về liên thằng ơ. Chẳng phương bình thì lên tìm mũi rồi. Hay hô hai mà là hô đó tìm bòn ở phòng bay nè, cứ thả bê na đại việt. Trái ca lươi cứ viết rải, trái ca lươi cứ viết rải. Hay tận đây thì con liên là tua lôi, là tua lôi tìm men thì hôn sai to đấy. Cứ làm pi pu ở đây chứ, đôi chè mông đặt thi, đôi chè đặt cay, say mùi mò bị kiếm nữa đó không? Cận men hay liên mùi chết bòn. Đấy đây, rồi đừng khơi ngay tay. Con ta chơi chân là hốt bòn. Hay ạ thua ná, ạ thua cho ngạc lọc, thì con đã bấy nè. Để đi vô sợ cả hai sợ tham cây để cho lên cửa hắn rộp rồi liên bòn. Hay khám ai, nơi cả đây nè, nơi lấy trọng, anh rích nhưng cứ lăng dừng kê thằng chưa rừng mong, bằng năng hai mình bỏng nhẹ thiệt. Rồi con nà, rừng lùi rừng cả nì, bỏng bỏng rồi bỏng lộc xăm ràng xí, cứ lộc xăm mít thị rí, nâng nẹ đọt tây chả nẹ tiết, lập bàn bỏ cài thà bà xăm ràng xí, dục lùi bì à khoang mê nô. À chẳng rai phê nây tôl, vía mệt mệt mọt. Xoay xoay rồi bảo vía, nấu xe nghiệm thực tế, về chứ ba chìa dù rừng đi. Màu bó ạ krat, vía bà há, xăm ràng xí chìa mình khàn. Các bạn tài, bà rương, xanh nấu khnông, xí nấu krau chìa rừng pít. Khun xanh, vía nâng mình tụ bạc mọt. Bạc mọt, bạc mọt, thì nè vía. Đôi đại dương trăng ở Việt Thàn thực tế, các bạn tài vía vía bà há. Nóng rương xem xe tiết và thôi ở vừa xăm. Rồi nếu dân mình đăng mà, ai nâng bích, ai nâng mình bích. Nhưng mình hiến cắt xích ở đây, thả lô bà thiên rồi bỏ ở lô nền niếng chìa mà nụ chẳng rai chân, bích bà gót rư mình mềm nụ tế, ta nít cứ chìa chùm lai bì bà phúc mùi, đã thập cầm trô lô tăng ta bì, cả bò xin áo đàn nạc tì bì mau, hai sập ngái lên cầm trô tiền hời. Ba, ประกันนะประพบบานปรับเพียมปีเรืองเปียบฟันหนึ่งโลกซ้ำรังสีจราอันเรืองเตี้ยหายเข้มกับสมบัติไทยบัติติดติดจ้ะไอเรื่องที่มวยเรื่องใส่ตาตีปีเรื่องเรื่องลอยหายจากหายเชียงเชียนุหายเชียงปอปัดหายเชียงให้สำเร็จเชียงเชียนมุนตันปันตะวันไอเด็กโปรปุ่นอยู่มาตามยุ่นอยู่แล้วบ่อาจจะมุ่นนะปุ่นมาตามยุ่นเถอะตอนนี้ผมรับสีโนปอปัดรับแต่เชียงให้สำเร็จปันตะวัน คนใช้เลยเอานั้นยี่ห้อตามยุนใครยี่ห้อทวนตามยุนก็เป็นใช้ยืนซ้อมอย่างซี่ดึงปากกาถักล้วนเจาะชวนเทควนแฝงเสียหนุนติงเงียบได้เช่นไปจับตังผีแซมหกมวยหกปีรู้บ่ใครมาเล่าสกปรังสัญญาบัตรทมนะไอ้แฝงของตาไปอ่านเรซีไอ้นู่นนอกแต่ไปถึงปุ่นใครโจดเถื่อยโจดเถื่อยนั่นคือเพื่อแต่หน้าปากไปทางใครคล้ายมวยปุ๊บประกอบตำรองเลยขมาดันซ้อ Hãy xong nhập đăng tăng bị đoán chi chẳng bị càng bay máu nó bỏng. Từng dây khuyên là chưa thế vì ạ. Trên ở bê tông rừng. Hãy bê tông mất bởi dương ở tập hợp video hợp ảnh bàn thó lần.
ลูกเนียงเนียงอาจเชื่อหรือมันเชื่อมีเชื่อปัญหาหรือว่าลูกเนียงเนียงย้อมบางตัวเรื่องในจังเมาก็ยกมาจุ่มเรียบหายดิฉันนะสมมันจบเรื่องนี้แต่ปัญหาจบลูกเนียงเนียงจะตีกรุบกรอบอ่านมาสลมังฉบับบานสัญญาท้าหนึ่งอ่านอัตบัตรหรือว่าลูกบันทึกกาฟาเปียงเม็ดแต่ปันหนึ่งเก็กพร้อมเปลี่ยนสันติเพียบกรองปารีสนามาปันพูนร้อยเก่าสมุยจุนสดับปลอกมายืงเมียนกระไดสังคึมเลอสันติสัญญาดาวอาคว้างเวทาโรเลียโรเลียทีดงวดตายสมังคลายตัวจีรัฐธรรมนุนขมายบัตตาหายตายลงบองชีนฮองซาบันปรับทาโยงตามเมียตรามาภัยผมบุญหายช้ำก็ทลับบันเลิกโยกเมตราสามสมุยขนมเต็กรวมเปลี่ยนตีใบสไลปีดำนอสไรนโยบายร่วมในจุลกัมพูชีหนึ่งเมตราตีพรมปีในเต็กรวมเปลี่ยนตีบุญแต่ปันหนึ่งอธิปไตยไอเกเรียกปรณาเพียบแดนใดหนึ่งเพียบมินอาจรมโลบานอาเพียกระตะเพียบหนึ่งไอเกเพียบเจียดในกัมพูชีโยกเมาอาอ้างถ้าสันติสัญญานี้นู้เมียนสกปรกเพียบนาลายมันตันสลับเทเพราะเวียดเราบ้าจมหอเอาประเทศดัตเตียราวปีประเทศฮัตทะเลไคจังดับรมไบอาโจร่วมเจียเพียกี้กัมโตรกัดรมเพียงตังลูกบานอย่างน่ากระดาวิคยมโยสราธากาซาเรอประชีวิตกัดรมเพียงนี่เอาสักกรรมหลังเว้นมันเหม็นเจียเรื่องเงยสูรเตตอนนี้คือเจียจุมโฮรบอลโลกบันดิตกาฟาเปียงเนตได้เจียอดิตยุทธชนกองตอบจีดรมดาประเจียปรัดขมาย KPNLF กุกกาเปชนามาปันประมูลรอยแปดซับดอลมาปันประมูลรอยแปดซับประมูลหายโลกก็บานบังเรียนวิทยาศาสตร์นโยบายเยอะเปิลดับใบชนามนาวสกอลวิทยาไลก็กวมคือปีชนามาปันประมูลรอยเก้าสมุยดอลปีปันบุญหายเราชนำปีปันบัวนู้นโลกก็บ้านโจนิวอดรวมทั้งมาร้อนนู้นไอสหรัฐอเมริกเมนแลนด์แบบก็หวมนึงก็เจียดันดีหรือบ่อเมริกได้สันติสัญญาสันติเพียบปีกรงปารีดิปอนโดยโลกบันดิตกาฟาเพียงเม็ดไงสามซับแมกกะราชนำปีปันดับผมไปโลกบันเลิกเยอะสมดีหรือบ่ออดัมสันไอชาร์ลเดอโกลเมื่อดังนั้นประเทศบรังสไรกาปีมาปันบุญโดยสายสับดอสายสบุญดาบานเซธาเมียนประเทศนาเมียนเมเตคือเกเมียนแต่พอลประยาวตอนนี้คือเจียอัตบัตรระหว่างโลกบันดิตฉบับอันตรายเชียดเชียจังเก้าสมนมในฉบับตุ่มรับได้ประเทศพองถึงปวงครองโลกตัวสกอลท่าจีฉบับตุ่มรับได้จองประเทศเชียดเนียเนียนกน้องตุ่มเนียตุ่มน้องเลชะนโยบายสกอลนักน้องจำนาวประพบบุญดับดอลกับนาดอฉบับอันตรายชีตประพบได้สำคัญเชียงเก๋คือกัดปรุงเพียงอันตรายชีตประพบได้เมียนสาระสำคัญบรรทัดคือประพบที่ปีโปลคือตุ่มเนียมตุ่มรับอันตรายชีตหนึ่งประพบที่ใบคือโกลกาตูเต้าในฉบับดัตุลากาอยู่ในท่ออันตรายชีต ICJ ฮาวทาโกลกาดาวตัวสกอลได้ประชีชีตเมียนอารยาท่อโดยที่สารทัวมอร์ลิตี้หนึ่งสมัตทัวเอควิตี้จะดาวประพบที่บุญที่ประพบบรรทับบรรซัมโปลคือสิกได้สำหรับเจ็ดระบบตุลาการหนึ่งสมเนรระบบบรรดิตสเพียกลายมาที่กีบานเป็นโจสิกได้สำหรับเจ็ดมหาสันิบาตองการสหประชาชาติที่ประพบที่ปรำได้ให้ทานในโลกยังนี้วีแอดมีนรัฐาภิบาลสกอลหรือ World Government หรือสภาสกอล World Parliament สาเตปัญหาดะทมเทงในฉบับอันตรายชีตคือขมีนอาญาโทอันตรายชีตดะมีนสมัติกิจอนุวัติฉบับกาปิตัวสวัสดิ์ชนามปันบุบุญรอยหาสับมีนไออากระทตูดมันเนะในประเทศโต้หมวยบานจมอ้อหรือชะในโยบายอันตรายชีตได้บานทลายเกียรติธิรณาธาฉบับอันตรายชีตคือจีฉบับได้ประเทศมีอำนาจมินพร้อมยกเต้าอนุวัตให้ได้ประเทศมีบ่มนอมมินละอ้อมินพร้อมกุรุภประพันนโยบายสกอลมินโดยจีประพันนโยบายชีตหนุ่มเต้ประพันนโยบายชีตจีประพันทัดจีประพันธานานุกรรม
Yerachiko ដែល មាន អំណាច តម្រៀប ពី លើ ចុះ មក ក្រោម ដូច ជា ស្ដេច ប្រធានាធិបតី នាយក រដ្ឋ មន្ត្រី ចៅហ្វាយ ខេត្ត ចុះ មក ក្រោម មាន មេ ឃុំ មេ ភូមិ ជា ដើម ប្រព័ន្ធ នយោបាយ សកល ជា ប្រព័ន្ធ ដែល តម្រៀប ប្រទេស ទាំង អស់ ក្នុង លោក ទោះ ធំ ទោះ តូច ទោះ ខ្លាំង ទោះ ខ្សោយ ទោះ មាន ទោះ ក្រ ក្តី ផ្ដេក ជា ជួរ horizontal ដោយ ប្រទេស មួយ មាន សម្លេង មួយ ដោយ គ្នា បន្ទាប់ ពី សន្ធិ សញ្ញា Westphalia បញ្ចប់ សង្គ្រាម 30 ឆ្នាំ នៅ ទ្វីប អឺរ៉ុប ក្នុង ឆ្នាំ 1648 ក៏ មាន គំនិត មួយ ហៅថា ប្រទេស ជាតិ ឬ Nation States បាន ត្រូវ ចាប់ កំណើត ឡើង គំនិត ប្រទេស ជាតិ អោក្រសោប គោលការណ៍ ហៅថា អធិបតេយ្យ ជាតិ National Sovereignty ដែលមានលក្ខណៈ 4 យ៉ាង 1 ដាច់ខាត ឬ Absolute 2 គ្រប់ជ្រុងជ្រោយ ឬ Comprehensive 3 អចិន្ត្រៃយ៍ ឬ Permanent និង 4 បំពានមានបាន ឬ Inviolable ពោលគឺចាប់ពីឆ្នាំ 1648 មក អង្គភាពភូមិសាស្ត្រ អង្គភាពនយោបាយ ដែលផុសលេចឡើង បានរៀបចំ អង្គភាព ខ្លួន ជា ប្រទេស ជាតិ ដោយ អោបក្រសោប គោលការណ៍ ហៅថា អធិបតេយ្យ ជាតិ អធិបតេយ្យ ជាតិ ឈរ នៅ លើ មូលដ្ឋាន ដាច់ខាត ឬ Absolute ពោលគឺ 100% មិនអាច តថ្លៃ បាន មូលដ្ឋាន គ្រប់ ជ្រុង ជ្រោយ ឬ Comprehensive លើ ផ្ទៃ ប្រទេស ជាតិ គឺ គ្រប់ ដណ្ដប់ អ្វីៗ ទាំង អស់ ទាំង មនុស្ស ទាំង សត្វ ទាំង ធនធាន ធម្មជាតិ នៅ លើ ផ្ទៃ ទឹក ផ្ទៃ ដី របស់ គេ មូលដ្ឋាន អចិន្ត្រៃយ៍ ឬ Permanent គឺ មាន លក្ខណៈ ជា អចិន្ត្រៃយ៍ មិន មាន អវត្តមាន នៅ ពេល ណា មួយ នោះ ទេ ហើយ នឹង មូលដ្ឋាន បំពេញ មាន បាន ឬ Inviolable ពោល គឺ គ្មាន នរណា ឬ ប្រទេស ឬ អំណាច ណា អាច រំ លោភ លើ អធិបតេយ្យ ជាតិ របស់ ប្រជា ជាតិ ណា មួយ នៅ ក្នុង លោក នេះ បាន ឡើយ ដើម្បី ឲ្យ ងាយ ចាំ ខ្ញុំ សូម ជូន អពិ ជា ពាក្យ កាត់ សម្រាប់ លក្ខណៈ ទាំង 4 នៃគោលការណ៍អធិបតេយ្យជាតិរហូតមកដល់បច្ចុប្បន្នកាលនេះប្រទេសផងទាំងពួងនៅក្នុងលោកបានអោបក្រសោបគោលការណ៍អធិបតេយ្យជាតិមិនព្រមឲ្យប្រទេសណាមួយផ្សេងជ្រៀតជ្រែកឬធ្វើការគៀបសង្កត់ប៉ះពាល់ដល់អធិបតេយ្យជាតិដែលគេដាក់ថាជាផលប្រយោជន៍ឬគោលដៅកំពូលរបស់គេនោះទេនៅលើឆាកនយោបាយអន្តរជាតិប្រទេសនីមួយៗមានសម្លេងតែមួយសម្លេងប៉ុណ្ណោះ ប្រទេសកម្ពុជាទោះជានៅក្រោមរបបគ្រប់គ្រងនយោបាយណាមួយក៏ដោយជាប្រទេសប្រកាន់នូវគោលការណ៍អធិបតេយ្យជាតិនៅលើឆាកនយោបាយអន្តរជាតិទោះជានៅសម័យរាជាណាចក្រឬសាធារណរដ្ឋឬកម្ពុជាប្រជាធិបតេយ្យឬព្រះរាជាណាចក្រកម្ពុជាបច្ចុប្បន្នក៏ដោយលក្ខណៈពេលដែលប្រទេសផ្ដេកជាជួរនៃប្រព័ន្ធនយោបាយសកលបង្ហាញឲ្យឃើញ ដូចជានៅអង្គការសហប្រជាជាតិប្រទេសចិនដែលមានពលរដ្ឋច្រើនជាងគេនៅក្នុងលោកមានសម្លេងតែមួយសម្លេងស្មើនឹងប្រទេសទូវ៉ាលូដែលមានប្រជាពលរដ្ឋតែជាង 10,000នាក់ ឬប្រទេសរុស្ស៊ីដែលមានទំហំធំជាងគេទាំងអស់មានសម្លេងតែមួយសម្លេងស្មើនឹងប្រទេសទូវ៉ាលូដែលមានទំហំតែ 10 គីឡូម៉ែត្រ ការ៉េនោះដែរ យ៉ាងដូច្នេះ ប្រសិទ្ធភាពនៃច្បាប់អន្តរជាតិត្រូវតែពឹងទៅលើការស្ម័គ្រចិត្តរបស់រដ្ឋនីមួយៗក្នុងការទទួលនិងអនុលោមច្បាប់ការបង្ខិតបង្ខំទៅលើប្រទេសណាមួយឲ្យគោរពទទួលនិងអនុលោមច្បាប់អន្តរជាតិជាកិច្ចការបន្តបន្សំតាមតែអាចធ្វើទៅបានដើម្បីបញ្ចុះបញ្ចូលរដ្ឋឲ្យអនុលោមតាមច្បាប់តែប៉ុណ្ណោះយ៉ាងនេះដែរបានជាបញ្ហាប្រទេសខ្មែរស្របថ្ងៃនេះវានៅតែកាំងពីព្រោះរបបគ្រប់គ្រងផ្ដាច់ការរបស់អតីតមេបញ្ជាការខ្
ลูกไซโลลาธาหนึ่งนักการอำนาจอย่างเฮานะดับชนำต่อตมุกตีดอันตรายจีตจังเฟอร์ไวตีดก็ส้มเฟอร์ตามสบายจ่อก็เป็นแต่ครั้งเพื่อกี้ขมายประเจียติปไตยเนาแต่กร้างสมอิสหกุมอันตรายจีต
ធ្វើអន្តរាគមឲ្យមានការបោះឆ្នោតដោយសេរីនិងយុត្តិធម៌ឲ្យជួយពង្រោះប្រោះជីវិតកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីឆ្នាំ1991ឲ្យមានការអនុវត្តមេត្រានិងបដិញ្ញានៃកិច្ចព្រមព្រៀងឲ្យបានត្រឹមត្រូវអអានអែមអើយចេតរយអើយសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីឆ្នាំ1991ដែលគេហៅថាកិច្ចព្រមព្រៀងស្តីពីដំណោះស្រាយនយោបាយទូលំទូលាយនៃវិវាទនៅកម្ពុជាមានអ្នកតំណាងរដ្ឋាភិបាល18ប្រទេសដែលរួមទាំងប្រទេសខ្មែរផងបានចុះហត្ថលេខាព្រមព្រៀងគ្នានៅចំពោះមុខលោកលេខាធិការអង្គការសហប្រជាជាតិនៅថ្ងៃទី23 ដុល្លារ 1991សន្ធិសញ្ញាឬកិច្ចព្រមព្រៀងឆ្នាំ91នេះជាប្រភពចម្បងនៃច្បាប់អន្តរជាតិវាជាច្បាប់អន្តរជាតិច្បាប់អន្តរជាតិឈរនៅលើគោលការណ៍មូលដ្ឋានមួយចាស់បំផុតក្នុងលោកដែលមានចែងជាភាសាឡាតាំងថាបតាសិនសូរមន្តាដែលបកប្រែជាភាសាខ្មែរថាកិច្ចព្រមព្រៀងត្រូវតែរក្សាទុកឈរទន្ទឹមនឹងគោលការណ៍គ្រឹះនេះគេឃើញមានគោលការណ៍គ្រឹះមួយទៀតដែលមានចែងជាភាសាឡាតាំងថា Rebus sic stantibus ដែលមានន័យថាកិច្ចព្រមព្រៀងមិនមានសុពលភាពជាបានការទេប្រសិនបើមានកាលៈទេសៈកែប្រែផ្លាស់ប្ដូរសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីឆ្នាំ1991បានត្រូវគេយកមកវិភាគនិងចុះផ្សាយជាសាធារណៈនៅស្ទើរគ្រប់ទីកន្លែងទាំងនៅលើក្រដាស់និងនៅតាមរយៈអ៊ីនធឺណិតមានរួមទាំងភាសាខ្មែរផងជាសង្ខេបហត្ថលេខីទាំង18ប្រទេសបានព្រមព្រៀងគ្នាបញ្ចប់វិវាទនៅកម្ពុជានិងរៀបចំកម្ពុជាឲ្យមានការគោរពសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យនៅរដូវនោះនិងនៅវេលានោះទាំងពិភពខ្មែរទាំងពិភពបរទេសសប្បាយចិត្តឥតឧបមាដោយគូវិវាទខ្មែរទាំង4ភាគីភាគីខ្មែរក្រហមភាគីខ្មែរមិនមែនកុម្មុយនីសមានអរណសេជាតិរំដោះប្រជាពលរដ្ឋខ្មែរនិងក្រុមរាជានិយមហ្វុងស៊ិនប៉ិចនិងភាគីលោកហ៊ុនសែនបានព្រមព្រៀងគ្នាជាអឡារឹកទទួលស្គាល់បដិញ្ញាគ្រប់ប្រការនៃកិច្ចព្រមព្រៀងដើម្បីកសាងកម្ពុជាថ្មីខ្មែរនិងបរទេសនាំគ្នាអបអរនឹងភាសាថាកសាងកម្ពុជាថ្មីនិងខ្មែរផ្សះផ្សាជាតិក្នុងការអនុវត្តកិច្ចព្រមព្រៀងនោះរដ្ឋាភិបាលហត្ថលេខីបានបង្កើតនៅខែកុម្ភៈឆ្នាំ1992នៅរដ្ឋាភិបាលបណ្ដោះអាសន្នមួយនៅកម្ពុជាក្រោមឈ្មោះ United Nations Transitional Authority in Cambodia ឬអាជ្ញាធរអន្តរកាលសហប្រជាជាតិនៅកម្ពុជាដែលយើងហៅកាត់ថា UNTAដើម្បីរៀបចំកសាងប្រទេសកម្ពុជាយុត្តិធម៌និងប្រជាធិបតេយ្យដែលមានសិទ្ធិមនុស្សនិងនីតិរដ្ឋជាមូលដ្ឋានដើម្បីជៀសវាងការវិលត្រឡប់នៃនយោបាយនិងទម្លាប់ប្រឡាយពូជសាសន៍ UNTA បានត្រូវទទួលបេសកកម្មច្បាស់លាស់មួយដើម្បីបង្កើតនៅបរិយាកាសធានាឲ្យសិទ្ធិមនុស្សអាចដោះកើតបានរដ្ឋាភិបាលហត្ថលេខីបានផ្ដល់អាណត្តិដល់ UNTA ឲ្យបំពេញភារកិច្ចដូចតទៅ1. រៀបចំនិងត្រួតពិនិត្យការបោះឆ្នោតដោយសេរីនិងត្រឹមត្រូវ Free and Fair 2. ជំរុញដំកើងការគោរពសិទ្ធិមនុស្ស 3. ដឹកជញ្ជូនខ្មែរភៀសខ្លួនទៅតាំងទីលំនៅថ្មីនៅលើទឹកដីខ្មែរ 4. ដកហូតសព្វាវុធនិងរំសាយកងទ័ពរបស់ភៀគីវិវាទខ្មែរទាំង4ភៀគី 5. បង្កើតនីតិរដ្ឋ 6. ស្ថាបនាហេដ្ឋារចនាសម្ព័ន្ធឡើងវិញនៅក្នុងរជ្ជកាលអ៊ុនតៈនៅប្រទេសខ្មែរគេបានកត់សម្គាល់ឃើញមានទាហានប៉ូលីសនិងរាជការរដ្ឋបាលមកពីប្រមាណជា100ប្រទេសចំនួនជាង 20,000 នាក់បំពេញបេសកកម្មនៅក្នុងប្រទេសខ្មែរចំនួន20ខែតាមរបាយការណ៍នានាសហគមន៍អន្តរជាតិចំណាយប្រាក់អស់ជិត 2,000 លានដុល្លារនៅក្នុងការបំពេញភារកិច្ចដែលរដ្ឋាភិបាលហត្ថលេខីបានដាក់ឲ្យអ៊ុនតៈត្រូវបានគេទទួលស្គាល់ថាបានធ្វើការល្អក្នុងការដឹកជញ្ជូនខ្មែរភៀសខ្លួនពីជំរំនានានៅតាមជាយដែនខ្មែរថៃទៅតាំងទីលំនៅថ្មីនៅលើទឹកដីខ្មែរនិងក្នុងការរៀបចំនិងត្រួតពិនិត្យការបោះឆ្នោតឆ្នាំ1993ដោយសេរីនិងត្រឹមត្រូវ Free and Fair ក៏ប៉ុន្តែយើងគួរកត់សម្គាល់ថាការបោះឆ្នោតឆ្នាំ1993ដែលមានលក្ខណៈសេរីនិងត្រឹមត្រូវការមានបានក៏ដោយសារលោកហ៊ុនសែនមានជំនឿខុសមិននឹកស្មានថាពលរដ្ឋខ្មែរអ្នកបោះឆ្នោតនឹងមិនផ្ដល់សញ្ញាឆ្នោតឲ្យលោកនិងបកប្រជាជននោះទេ
มันต่อปีปราชัยกับกาบชนาวได้สไรหนึ่งตรมเต้าได้ตรวจเป็นได้อุ่นตาเมาเยื่อมันเคยอดึกขมายกระห้องหุ่นแสนกับยาวประชีจีดขมายธาโลกหนึ่งมันต่อสุนเครียมบ่ามันเอาโลกเนากันอำนาจรัตตินุเยื่อมันเคยหายธาอดึกขมายกระห้องรูปนี้บานเป็นชีกองตัวบ่โลกเนาขายกะกระดาษนำมาปั้นประมูลรอยเก่าสับประปีอ้อยบางกาวีประยัดกันดาวที่กรองพรมปิงធ្វើរដ្ឋប្រហារដេញបាញ់ទ្រង់រណរិទ្ធរត់ចោលស្រុកហើយក៏ឡើងកាន់ក្តោបអំណាចទាំងស្រុងតាំងពីពេលនោះមកលោកហ៊ុនសែនបានអនុវត្តយុទ្ធសាស្ត្រគ្រប់បែបយ៉ាងដើម្បីនៅបន្តក្តោបអំណាចទៅមុខទៀតនៅឆ្នាំ2017នេះលោកបានប្រកាសជាសាធារណៈថាសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីឆ្នាំ1991នោះបានស្លាប់បាត់បង់ជីវិតទៅហើយគ្មានអ្វីគួរឆ្ងល់ទេដែលអ៊ុនតាក់មិនបានសម្រេចក្នុងការបង្កើតបរិយាកាសធានាឲ្យសិទ្ធិមនុស្សអាចដោះកើតបានដោយដែលប្រទេសហតលេខីចង់បាននោះវប្បធម៌ខ្មែររយឆ្នាំដែលចង់ខ្មែរឲ្យមានគំនុំមួយជាតិជីទួតជីលួតជីលាជីតាឪកូនចៅមិនមែនអាចផ្សះផ្សាដោយអ៊ុនតាក់បាននោះឡើយនៅក្នុងភារកិច្ចដកហូតអាវុធយុទ្ធភ័ណ្ឌនិងរំសាយកងទ័ពរបស់ភាគីវិវាទខ្មែរកងទ័ពភេគីខ្មែរក្រហមនិងកងទ័ពភេគីលោកហ៊ុនសែនមិនបានដាក់អាវុធចោះឬរំសាយទ័ពនោះទេផ្ទុយទៅវិញគេឃើញមានតែកងកម្លាំងរាជានិយមនិងកងកម្លាំងរណសិរ្សជាតិរំដោះប្រជាពលរដ្ឋខ្មែរទេដែលអបអរណាស់នឹងការបញ្ចប់ចម្បាំងហើយនឹងគំនិតសាសនាជាតិហើយភេគីទាំងពីរនេះថែមទាំងមិនបានបង្កើតនៅឧបសគ្គអ្វីមួយក្នុងការដាក់អាវុធនិងរំសាយកម្លាំងទ័ពនោះឡើយនៅក្នុងភារកិច្ចបង្កើតនីតិរដ្ឋនិងស្ថាបនាហេដ្ឋារចនាសម្ព័ន្ធឡើងវិញនៅប្រទេសកម្ពុជាអ៊ុនតាក់មិនបានទទួលជោគជ័យនោះទេក៏ប៉ុន្តែតាំងពីឆ្នាំ1991រហូតមកដល់ឆ្នាំ2018នេះក្រុមខ្មែរប្រជាធិបតេយ្យនៅតែសង្ឃឹមថាប្រទេសជាហត្ថលេខីនៃសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីនិងសហគមន៍អន្តរជាតិនឹងជួយធ្វើអន្តរាគមន៍ពង្រោះកិច្ចព្រមព្រៀងក្នុងគោលអនុវត្តខសន្យានានាដែលមានចែងនៅក្នុងសន្ធិសញ្ញាឲ្យបានត្រឹមត្រូវឡើងវិញគេឃើញមានរដ្ឋាភិបាលខ្លះនិងសភាអឺរ៉ុបបានបញ្ចេញឲ្យដឹងថាគេនឹងមិនត្រឹមតែទឹកចោលនិងមិនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតខាងមុខនេះនៅប្រទេសខ្មែរដែលគ្មានគណៈបកសង្គ្រោះជាតិចូលរួមប្រជែងនោះទេគេនឹងដាក់សម្ពាធលើលោកហ៊ុនសែននិងរបបគ្រប់គ្រងរបស់លោកទៀតក៏ប៉ុន្តែលោកហ៊ុនសែនបានឆ្លើយតបទៅវិញរួចមកហើយថាសូមអញ្ជើញតាមសบายភាពពិតវាមានកត្តា2ដែលខ្មែរត្រូវចងចាំព្រឹត្តិការណ៍សកលដែលបានបញ្ចប់សង្គ្រាមត្រជារវាងមហាអំណាចបានតម្រូវឲ្យមហាអំណាចទាំងអស់សម្រេចកាត់ខ្សែជំនួយដល់ភាគីវិវាទខ្មែរទាំង4ដើម្បីបញ្ចប់ចម្បាំងនៅកម្ពុជាសហរដ្ឋអាមេរិកបានផ្ដាច់ជំនួយដល់បរិជានិយមនិងរណសិរ្សជាតិរំដោះប្រជាពលរដ្ឋខ្មែរប្រទេសចិនបានទម្លាក់ចោលខ្មែរក្រហមប្រទេសសូវៀតដែលដកទ័ពចេញពីប្រទេសអាហ្វហ្គានីស្ថាននៅឆ្នាំ1989បានតម្រូវឲ្យវៀតណាមដកទ័ពចេញពីកម្ពុជានៅឆ្នាំ1989នោះដែរហើយទាំងប៉ាត្រុងសូវៀតទាំងប៉ាត្រុងវៀតណាមតម្រូវឲ្យកូនក្ររបស់ខ្លួននៅភ្នំពេញសុខចិត្តចូលរួមតុចរចាបញ្ចប់ចម្បាំងនៅកម្ពុជាយ៉ាងដូច្នោះហើយបានជាមានការចុះហត្ថលេខាលើសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីឆ្នាំ1991ពោលគឺដល់ពេលមហាអំណាចគេវិចបង្វិចត្រឡប់ទៅផ្ទះគេវិញហើយកត្តាមួយទៀតដែលខ្មែរត្រូវចងចាំគឺថាបើនិយាយអំពីមេត្រានិងបដិញ្ញានៅក្នុងកិច្ចព្រមព្រៀងអាណត្តិដែលរដ្ឋាភិបាលជាហត្ថលេខីបានដាក់ទៅឲ្យអ៊ុនតាក់អនុវត្តជាអាណត្តិមហិច្ឆតាអ្វីៗដែលរដ្ឋាភិបាលជាហត្ថលេខីចង់បានគឺវាលើសហួសពីអ្វីដែលអាចធ្វើទៅបានទៅសង្ឃឹមរៀបចំប្រទេសខ្មែរឲ្យមានរដ្ឋធម្មនុញ្ញថ្មីមួយក្នុងរយៈពេលអាណត្តិអ៊ុនតាក់ចំនួន20ខែឲ្យទៅជាប្រទេសប្រកបដោយយុត្តិធម៌និងប្រជាធិបតេយ្យដែលមានសិទ្ធិមនុស្សនិងនីតិរដ្ឋជាមូលដ្ឋានគឺប្រៀបដូចជាសង្ឃឹមផ្កាយលើមេឃវប្បធម៌ខ្មែរដែលចាក់ឫសរាប់រយឆ្នាំឥតមានបានកែប្រែផ្លាស់ប្ដូរដើម្បីរៀបចំប្រទេសកម្ពុជាឲ្យមានយុត្តិធម៌និងប្រជាធិបតេយ្យដែលមានសិទ្ធិមនុស្សនិងនីតិរដ្ឋជាមូលដ្ឋាននោះឡើយដំណោះស្រាយដោយរំពឹងទៅលើបរទេសជួយ
chia đầm nó sài chân bẹt gần đàl, chia đầm nó sài phát mà sao đầm bấy đọc con mùi rìa bèl khlây tạp nó. Đầm nó sài rồi biếm nì mình ai sẵn khâm bán, là tập hồ đàl ai chấp lập dù bàn nụ tê. Đầm nó sài đàl ai nó chấp lập quân vong bàn, miền tại khám ai dưỡng đi đàl ai bầm bình bàn. Ở đâm dân này, xin dù, ngay bà tê chân bò rán, Pram rồi xài sợ buôn môn cử sạc rách, đào buôn rồi cao sợ bởi mùi môn cử sạc rách. Và sợ xê thà, nẹ đã đăng thà ta bèl na trâu bởi giật, ta bèl na mình trâu bởi giật, nẹ nụ hai, cứ chỉ nẹ chứ nè. Hai lúc Alexander the Great, mê tọc bà tê Greg Moran, cả bì chân nam bây rồi hà sợ bởi mùi môn cử sạc rách, đào bây rồi mà phải bây môn cử sạc rách. Lúc bàn, sơ xê thà, nhóm mình khai thế, còn tập sạch sân, đã đặt nằm đòi sạch chìm. Nhóm khai thế, còn tập sạch chìm, đã đặt nằm đòi sạch sân, đã bởi nọc. Ở lúc này, nếu mình đã chạy tìm cơ rộp án, ông bánh bánh cứ chia, xâm nê rồi bỏ, lộp bình tích, gà pha biển mệt. Chạp tay bần nế, hai nhóm có xâm sử dụng cả ní, chùm riêng lìa lúc này, nếu phòng đài, bình tích, xâm ở bầy tố. Some chapter.